హైదరాబాద్లో కురుస్తున్నటువంటి భారీ వర్షాల కారణంగా రోడ్లు మొత్తం జలమయమయ్యాయి. వెహికల్స్ కావచ్చు, 2 వీలర్స్ కావచ్చు, 4 వీలర్స్ కావచ్చు, ఈ విధంగా ఇబ్బందిగానే ప్రయాణం చేస్తున్నారు. ప్రయాణికులు కూడా చాలా అసౌకర్యానికి లోనవుతున్నారని చెప్పొచ్చు. చిన్న వాన పడ్డా, పెద్ద వాన పడ్డా వాటర్ మొత్తం హైదరాబాద్ రోడ్ల మీదే ఉంటుంది. ఎందుకంటే డ్రైనేజ్ వ్యవస్థ పర్ఫెక్ట్గా లేదని చెప్పొచ్చు. ఇది మీరు చూస్తున్నారు మాదాపూర్ 100 ఫీట్ రోడ్డు. హైదరాబాద్ రోడ్ల చెరువుల అనిపిస్తుంది చూస్తుంటే. చెరువులను తలపిస్తున్నటువంటి హైదరాబాద్ రోడ్లు చూసారు ఫ్రెండ్స్, ఎంత భయంకరంగా ఉందో చూడొచ్చు. ఇక్కడ వరద హైదరాబాద్ మాదాపూర్ 100 ఫీట్ రోడ్లో ఈ విధమైనటువంటి పరిస్థితి కొనసాగుతుంది. అదే ఈ వాటర్లో మ్యాన్ హోల్స్ కనుక ఓపెన్ అయ్యి ఉంటే వెహికల్స్ 2 వీలర్స్ అయితే అందులో పడే ప్రమాదం కూడా ఉంది. రోడ్ల మీద ప్రయాణిస్తున్నట్లు అనిపించట్లేదు. చెరువుల్ని తలపిస్తున్నటువంటి హైదరాబాద్ రోడ్లు. హైదరాబాద్లో పలు ప్రాంతాల్లో కూడా రోడ్లు మొత్తం జలమయమయ్యాయి. ఇక్కడ ప్రజెంట్ మనం చూసినట్లయితే మాదాపూర్ 100 ఫీట్ రోడ్లో ఉన్నటువంటి పరిస్థితిని మనం ప్రత్యక్షంగా చూస్తున్నాం. ఈ విధంగా చూసినట్లయితే హైదరాబాద్లో అనేక చోట్ల కూడా ఇలానే వర్షపు నీరు అనేది రోడ్లు మొత్తం జలమయమైపోయాయని చెప్పొచ్చు. ఈ యొక్క వర్షపు నీటిలో డ్రైనేజీ వాటర్ కూడా మిక్స్ అయ్యి దుర్గంధంతో చాలామంది ప్రయాణికులు కూడా అసౌకర్యానికి గురవుతున్నారు. ఎందుకంటే స్లమ్ వాటర్ కూడా ఈ వర్షపు నీటిలో మిక్స్ అయ్యి రోడ్ల మీద ప్రవహిస్తోంది. ఇది నిజంగా హైదరాబాద్ రోడ్ అనిపించట్లేదు, నాకైతే ఒక చెరువు లెక్క కనిపిస్తుంది. ఇది 100 ఫీట్ రోడ్లో మంచి జంక్షన్, సిగ్నల్ జంక్షన్లో ఉన్నటువంటి రోడ్లపై ఉన్నటువంటి వరద మీరు చూస్తున్నారు. ప్రయాణికులు కేర్ఫుల్గా జర్నీ చేయవలసిందిగా కోరుతున్నాం. ఎందుకంటే 2 వీలర్స్ కావచ్చు, 4 వీలర్స్ కావచ్చు, ఈ వరద ప్రవహిస్తుంది కాబట్టి రోడ్ల మీద ఎక్కడ మ్యాన్ హోల్ ఉందో కూడా తెలియనటువంటి పరిస్థితి ఉంది కాబట్టి కొంచెం కేర్ఫుల్గా జర్నీ చేయవలసిందిగా కోరుతున్నాం. ప్రయాణికులంతా సురక్షితంగా మీ గమ్యాన్ని చేరతారని మనస్ఫూర్తిగా కోరుతున్నాను. థ్యాంక్ యూ సో మచ్. జై హింద్, జై జవాన్, జై కిసాన్. ఈ వీడియో మీకు నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి. కేర్ఫుల్గా సేఫ్ జర్నీ చేసి క్షేమంగా మీ గమ్యాన్ని చేరుకుంటారని మనస్ఫూర్తిగా కోరుతున్నాను. థ్యాంక్ యూ సో మచ్.